สวัสดีครับ เมนูยามแลงมื้อนี้ครับ มีหลายอย่างครับ ตัวนี้คือต้มปอดหมูครับ เมนูที่สองครับ ตัวนี้ผัดผักสำหรับยายเปลี่ยน ผัดผักนะครับ นี่ครับ เมนูต่อไปครับ เขียดโม่ของเฮาครับ ซื้อเพิ่นไว้เมื่อคืนนี่ครับ โลหนึ่ง เขียดโม่สิต้มใส่ใบมะขามอ่อนครับ นี่ผักกะแยงก็เตรียมมาแล้วครับ ถุงหนึ่งมัดหนึ่ง ใส่ผักกะแยงหนาเลยครับ จั่งหอมครับ ลงหม้อเรียบร้อยแล้วครับ ใส่ใบมะขามอ่อนนำ ข่าอ่อนนำ หลายอย่าง อู้ แซ่บเด้อครับ ส้มๆ ใบมะขามเปื่อยๆ พอดีครับ จั่งสิปิดฉากด้วย นี่ครับ ผักกะแยงครับ ลงท้ายปิดฉากครับ หั่นไว้แล้วครับ ผักชีครับ กินข้าวแลงนำกันครับ